జనరల్గా మనం రెస్టారెంట్స్కి వెళ్ళినప్పుడు బిర్యానీతో పాటు మిర్చిక సలాన్ సర్వ్ చేస్తారు కదండి. ఇంకా అంతేకాకుండా మనం ఇంట్లో కూడా ప్రిపేర్ చేసుకుంటూ ఉంటాం. ఈసారి ఇలా డిఫరెంట్గా ఎగ్ సలాన్ నేను చూపించే ప్రాసెస్లో చేసి చూడండి. బిర్యానీ అండ్ చపాతీకి ఇది బెస్ట్ కాంబినేషన్ అండి. మన ఛానల్కి ఫస్ట్ టైం వచ్చారా అయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. మనం ఇంకా లేట్ చేయకుండా ప్రాసెస్లోకి వెళ్ళిపోదాం. హలో అండి, వెల్కమ్ టు విందు విశేషం. నేను మీ సింధు. సాలన్ గ్రేవీ ప్రిపేర్ చేసుకోవడానికి ముందుగా స్టవ్ ఆన్ చేసి 1 టేబుల్ స్పూన్ ఆయిల్ వేసి అందులో 2 టేబుల్ స్పూన్ వేరుశనగ గుళ్ళు, 1 టేబుల్ స్పూన్ నువ్వులు, 1 టేబుల్ స్పూన్ జీడిపప్పు పలుకులు వేసుకొని లో ఫ్లేమ్ మీద మాత్రమే కలుపుతూ బాగా వేగనివ్వాలండి. అలా లో ఫ్లేమ్ మీద ఈ పప్పులు వేగితే గ్రేవీ చాలా రుచిగా వస్తుందండి. ఇలా మధ్య మధ్యలో కలుపుకుంటూ వేపుకున్నాక 1 టేబుల్ స్పూన్ ఎండు కొబ్బరి పొడి వేసి అలానే 2 ఎండుమిర్చి వేసి ఇంకొంచెం మరొక నిమిషం పాటు వేపుకుందాం. వీటిని చల్లారాక వాటర్ వేసి మెత్తగా పేస్ట్ చేసుకొని పక్కకు పెట్టేసుకోండి. ఇప్పుడు అదే ప్యాన్లో 1 టేబుల్ స్పూన్ ఆయిల్ వేసి ఎగ్స్ ఫ్రై చేసుకోవడానికి ఇక్కడ నేను చూపిస్తున్న విధంగా ఎగ్స్ని ఘాట్లు పెట్టుకొని సాల్ట్, కారం, పసుపు వేసి ఇలా లైట్గా ఫ్రై చేసుకొని ఒక బౌల్లోకి తీసేసుకోండి. తర్వాత 3 టేబుల్ స్పూన్ ఆయిల్ వేసుకోండి. వేసుకున్నాక అది కొంచెం హీట్ అయ్యాక 1 కప్ సన్నగా పొడవుగా చీల్చుకున్న ఉల్లిపాయ తరుగుని వేసి ఒక 2 మినిట్స్ పాటు బాగా వేగనివ్వాలండి. అప్పుడు ఒక ఎండుమిర్చి వేసి ఇంకొంచెం సేపు వేగిన తర్వాత 1 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేసి పచ్చివాసన పోయేదాకా వేపుకుందాం. అది కొంచెం వేగాక ఇప్పుడు మనం ఇందాక పప్పులన్నీ పేస్ట్ చేసి పెట్టుకున్నాం కదండి, అది మొత్తం వేసేసి 1 నిమిషం పాటు వేగాక చిటికెడ పసుపు, రుచికి సరిపడే సాల్ట్, ఇంకా ఒక 1/2 టీ స్పూన్ కారం వేసుకొని ఒక 3 పచ్చిమిర్చి చీలుకలు అలానే 1 టేబుల్ స్పూన్ గరం మసాలా పొడి వేసి ఇంకొక నిమిషం పాటు కలుపుకుందామండి. తర్వాత వాటర్ని వేసుకోవాలండి. ఇక్కడ నేను ఏం లేదండి, ఇది మామూలు వాటరే, జార్ని కొద్దిగా వాటర్ వేసి తీసిన వాటర్. మూత పెట్టేసుకోండి. 10 మినిట్స్ పాటు మంచిగా కుక్ అవ్వనివ్వాలి. 10 మినిట్స్ తర్వాత 2 టేబుల్ స్పూన్ చింతపండు రసాన్ని వేసి కొంచెం చిటికెడు ఈ బెల్లాన్ని మాత్రం వేసుకోవాలండి, ఎందుకంటే ఇది టేస్ట్ని బ్యాలెన్స్ చేస్తుంది అనమాట. తర్వాత మళ్ళీ మూత పెట్టుకొని మరొక 10 మినిట్స్ లో ఫ్లేమ్ మీద మాత్రమే కుక్ అవ్వనివ్వండి. అంతేనండి. 10 మినిట్స్ తర్వాత ఇలా ఆయిల్ పైకి తేలుతూ కనిపిస్తున్నాయంటే మనకి గ్రేవీ పర్ఫెక్ట్గా కుక్ అయిపోయినట్లే. ఇప్పుడు ఇందులో వేపుకున్న ఎగ్స్ని వేసి కొత్తిమీర, పుదీనా చల్లుకుంటే టేస్టీ ఎగ్ సలాన్ రెడీ అండి. ఈ రెసిపీని తప్పకుండా ట్రై చేసి ఎలా వచ్చిందో కమెంట్ చేయడం మాత్రం మర్చిపోకండి. అలానే ఈ రెసిపీ నచ్చితే లైక్ చేసి మీ ఫ్రెండ్స్ అండ్ రిలేటివ్స్కి షేర్ చేయండి. ఎవరైనా సబ్స్క్రైబ్ చేయడం మర్చిపోతే తప్పకుండా సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. సో దట్ నేను పెట్టబోయే నెక్స్ట్ రెసిపీ వీడియోని ముందుగానే చూసేయచ్చు. థ్యాంక్ యూ అండి. మళ్ళీ ఇంకొక మంచి రెసిపీతో వచ్చేస్తాను.